ครับพี่น้องครับ ปลูกกล้วยหอมทองมา 10 กว่าปีนะครับ สร้างรายได้มาตั้งแต่ช่วงกล้วยหอมทองบ่ทันได้เป็นกระแสจนฮอดคุมื้อนี้นะครับ ถือว่าเป็นเซียนกล้วยหอมทองผู้หนึ่งนะครับ ที่ผ่านทั้งอุปสรรค ผ่านทั้งการตลาดมาอย่างหลากหลายนะครับ มื้อนี้บ่าวสีสิเอาความรู้ของเพิ่นน่ะมาส่งต่อให้กับพ่อแม่พี่น้อง เพื่อสิได้ปลูกกล้วยหอมทองแล้วประสบผลสำเร็จ ดีจั่งใด เสียจั่งใด มื้อนี้เฮาสิได้ฟังกันจากปากกูรูแบบบ่มีกั๊กนะครับพี่น้องครับ เดี๋ยวก่อนอื่นเฮามาสวัสดีอ้ายชายเจ้าของสวนซะก่อน ครับ สวัสดีครับอ้าย ครับ สวัสดีครับ ครับ พี่บุญเฉิดคือเก่าเฮานี่แหละครับ มื้อนี้ ครับ เป็นกูรู เพิ่นปลูกมาโดนแฮงประมาณ 10 กว่าปี ตั้งแต่ฮู้จักกันมา แบบมาเล่นมาอยู่บ้านนำกันกับเพิ่นนี่ก็ได้เห็นเลยนะครับพี่น้องครับ อ่ะ เป็นจั่งใดสำหรับกล้วยหอมทอง เว้าให้พี่น้องเฮาฟังแหน่อ้าย ครับ มันก็ถือว่ามันเก่งเติบอยู่พี่น้อง เอาไปเสียบไว้ไสก็พอได้เบิ่งอยู่นะ แม่นบ่ พอได้เบิ่งพอได้กินอยู่ โอ้ เสียบไว้ดิน จกขึ้นมาใหม่ๆ ก็เห็นบ่พี่น้อง มันก็งามให้พอได้อันนี้อยู่ ครับ ครับ บ่คือดินภาคกลางดินอันนี้เพิ่นดอกพี่น้อง แต่ว่าสำหรับบ้านเฮาได้เห็นส่ำนี่ก็ถือว่าดีใจแล้ว โอ้ มันคนละอย่างกับดินไฮ่ดินไอ้แถวโคราชแถวอันนี้นะ ของเพิ่นนั่นมันสุดยอดอีหลี ถ้าเฮาไปเบิ่งตัวนั้นแล้วก็มาเฮ็ดบ้านเฮามันสิบ่คือกันพี่น้อง เฮาต้องเบิ่งบ้านเฮา มาเฮ็ดบ้านเฮามันจั่งแม่น ครับอ้าย เพราะว่าดินบ่คือกัน ของเขามันดินดี มันระบบเขาถืกอันนี้เบิด ออกแบบมาได้ครบวงจรเบิด ครับ มันก็เลย หนึ่ง สอง สาม ของเขานี่สิเบิ่งดูดีเบิด โอ้ ตัวนั้นคือเขาเฮ็ดแบบครบวงจรอีหลี ครับ คือดินดีเป็นพิเศษนะ แต่ว่าเฮาดินสภาพบ้านเฮานี่ คันอยากเฮ็ดก็คือมีแต่นาแล้วก็ยกขึ้นใหม่จั่งซี้ มันก็ต้องคิดแบบบ่คือเขา ครับ เพราะฉะนั้นเฮาก็ต้องเบิ่งแบบอยู่บ้านเฮา เพราะว่าเฮาเฮ็ด เนาะ บ้านเฮา อีสานบ้านเฮานี่มันเป็น แม่น ดินดาก ดินก้นบ่อ ดินเหนียว เออ สิปลูกปรุงจั่งใดจั่งซี้วะ อ่ะ แม่น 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 เริ่มต้นปลูกนี่ต้องฮ่องก้นหลอกก้นหลุมบ่ครับ สำหรับดินดากดินเหนียวนี่ ถ้าเฮายกคูขึ้นสูง เฮาก็ฮ่องได้พี่น้อง ครับ ถ้าเฮาคูอยู่ต่ำ เฮาฮ่องบ่ได้ อ่ะ อยู่นี่ต่ำหรือสูงครับ ต่ำ อ้าย ประมาณ ต่ำ ฝนมานี่น้ำเล่นเบิดพี่น้อง อ๋อ นี่ถือว่าเป็นที่นา แม่น เปลี่ยนแปลงขึ้นมา ที่นาก็ได้ แต่ว่าขอให้ยกสูงนะพี่น้อง โอ้ ครับ ถ้าเฮาอยากเฮ็ดกิจกรรม ไอ้เกษตรม่วนพวกนี้ละ ที่พวกกล้วย พวก กล้วย นี้ละ ต้นไม้ยืนต้นนี่หยังม่วนนี่ ต้องยกโคกให้สูงขึ้นกว่านี้ แม่น แม่นสิดินเหนียวเฮาก็ฮ่องได้ ดินดากเฮาก็ขุดแล้วก็ฮ่อง ครับผม ก็บ่เป็นหยัง แต่ว่านี่บ่ได้พี่น้อง ดินแฉะดินอันนี้เฮาฮ่องบ่ได้ ครับ เฮาให้หากินเทิงๆ เลย เอ้า บ่แม่นการฮ่อง แต่ว่าเติมจั่งซี้บ่ แม่น แล้วก็บ่ได้ขุดหลุมพี่น้อง ตั้งไว้แล้วก็เคลียร์ดินมากบๆ นี่คือดินหึม โอ้ ดินหึม ต้นนี้ต้อง แม่น ต้องปรับเปลี่ยน ปรับเปลี่ยนดินหึม ต้องปลูกช่วงประมาณมิถุนา ให้มาใหญ่อยู่เบิดฝนนี่ ให้มาใหญ่ เฮามาเลี้ยงเอาตอนยกปลายจั่งซี้นะ ครับผม เฮาต้องออกแบบให้ถืกอีก ถ้าฮู้ว่าดินหึม อ๋อ แต่ว่าที่แน่ๆ เฮาเฮ็ดไว้มันมาตรฐานโลดพี่น้อง คันอยากปลูกกล้วย ครับ ยก หรืออยากลงไฮ่นาก็ยกแถวมันให้อันนี้ เปล่งน้ำให้เด็ดก็ได้อยู่พี่น้อง โอ้ แต่ว่าให้มันมาออกช่วงฤดูแล้ง เพราะว่าถ้าออกช่วงฝนสุกๆ กัน มันสิเป็นอันนี้ กล้วยเคยเห็นว่าเป็นจุดเป็นจุดนะ ครับ คือมันเป็นเชื้อรา มันดิน มัน ชื้นจนเกินไป ชื้นจนเกินไป ตัวนั้นหมากมันสิเป็นจุดเป็นจุดเป็นจุด ขายบ่ได้พี่น้อง ถ้าแบบนั้น นี่คือควรที่ฮู้ไว้ โอ้ บ่แม่นว่าเฮาเฮ็ดงาม โอ้ อ่อนซ้อนหลาย แต่ว่าบัดออกหน่วยมานั่น มันสิเป็นจุด ครับ คือจนเอิ้นว่าเป็นเอดส์เลยพี่น้อง โอ้ย ก็เคย โอ้ย กล้วยหอมก็มีเอดส์บาด แม่น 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 เป็นคือจั่งคนเป็นเอดส์นี่ แม่น เป็นจุด เป็นจุด บ่เป็นตาแซ่บ บ่เป็นตากิน โอ้ หน่วยใหญ่ปานใดเขาก็บ่ซื้อพี่น้อง โอ้ เพราะฉะนั้น กล้วยหอมทองก็มีข้ออยู่ สำหรับบ้านเฮา คือบ้านเฮามันฝนดีเนาะ ครับ ถ้าออกฤดูฝนนี่ก็ควรยกสูง ถ้าแฉะนี่ถือว่าเฮาสิเห็นต้นงาม แต่ว่าบัดมีหน่วยมันสิเป็นจุด นี่ ครับ ก็คือข้อเสียของบ้านเฮา โอ้ บ่คืออยู่ไฮ่เพิ่นได้พี่น้อง บ่คืออยู่ไฮ่ เอ้า ถ้าอยู่จั่งซั้นเด้ ถ้าอยู่เทิงคูปาล์มสูงๆ แนวนั้น เออ ปลูก ตัวนั้น ร่องก้นหลุมได้แม่นบ่ครับ แม่น ร่องได้ แล้วก็ออกหน้าฝนได้ โอ้ คือปลอดภัย บ่มีจุด ปลอดภัย นี่คือ ข้อสำคัญพี่น้อง บัดสิเอาแล้ว ผิวบ่ดีจั่งซี้ ครับ เบิดเลย ต้องค้ำต้องหยังดีๆ บ่กล้วยหอมนี่บัดนี้ ก็แน่นอนเลย 100 เปอร์เซ็นต์ในเรื่องค้ำนี่ เพราะว่าเพิ่นกรอบ เพิ่นบ่เป็นใยเลย มันกรอบ แม่นบ่อ้าย แม่น บ่มีใยคือไอ้นั่นเด้นี่ บ่คือมีใยคือกล้วยน้ำว้า แม่น แก่นเพิ่นนี่ หักออกมามันสิกรอบ ลมมานี่ โอ้ เรียบร้อย เรียบร้อย ตัวนี้ลมมาเรียบร้อย จั่งว่าเขานิยมค้ำกันแม่นบ่ แม่น แม่น โอ้ คือ ก็อย่าให้มันสูงช่วงไอ้มีนาเมษา ช่วงนี้มันสิอันนี้นะพี่น้อง คันหลีกเลี่ยงได้ก็หลีกเลี่ยง อ้ายเคยถืกบ่บัดนี้ ลาบเป็นหน้ากองเลยพี่น้อง บ่เหลือแม่นบ่ ถ้าถืกลมช่วงนั้น พายุฤดูร้อนนี่ แม่น มันรุนแรง บ่คือพายุไอ้ช่วงนั้นนี่ มันรุนแรงแล้วก็ มันก็โดนๆ ยังมีเทื่อหนึ่งดอกพี่น้อง ก็เสี่ยงเอาเบิ่ง ครับ ตัวนี้มันดินฟ้าอากาศบ่แน่นอนเนาะ ดินฟ้าอากาศบ่แน่นอน โอ้ ที่แน่ๆ เฮาออกแบบให้มันถูกต้องพี่น้อง เรื่องเฮ็ดหยังก็ซ่าง เฮ็ดกล้วย ครับ นี่ล่ะ โอ้ คือดินต้องให้ อย่าให้แฉะ อย่าให้ชื้นจนเกินไป โอ้ ตัวนี้ก็ห่างประมาณจัก 60 เซนจากน้ำในช่วงหน้าแล้งนี่ แม่น หน่อก็ออกดีดีเนาะอ้ายเนาะ เป็นจั่งใดหน่อเขาขายกันจักบาทคู่มื้อนี่ ก็ 10 บาทคือเก่าพี่น้อง หน่อละ 10 บาท เออ ขึ้นบ่ได้ ขึ้นไปมันก็ ผู้ปลูกก็ต้นทุนสูงเนาะ ก็เลยว่า เออ คันอยากปลูกก็ 10 บาทก็เอา จริงๆ ล่ะ ถ้าซื้อเนาะ มาซื้อนำเกษตรกรแนวนี้ก็ 10 บาท ก็ได้หน่องามๆ หน่อดีๆ ไป โอ้ นับมื้อเลยพี่น้องนี่ คันรุ่นนี่ โอ้ ไวแท้เลย ถ้าอยู่ในสภาพเหมาะสมนี่ บางทีล่ะครับ ต้นหนึ่งนี่มันก็ได้หน่อบ่น้อยเนาะอ้ายเนาะ แม่น แม่น ไอ้หน่อบ่น้อย จั่งว่ามันขยายเร็วติพี่น้อง มันระบาดทั่วบ้านทั่วเมือง ตอนระบาดทั่วบ้านทั่วเมือง ส่งออกญี่ปุ่น ญี่ปุ่น ออกลูกหลายจั่งซี้ล่ะ คันต้นละหน่อนี่แหละเนาะ แม่นนั่นแหล้ว นี่มัน โอ้ โอ้ ต้นหนึ่ง 10 หน่อ 10 หน่อขึ้นเนาะ โอ้ โพด ก็พอลองอยู่หรอกพี่น้อง ชุมชนไหนที่ยังบ่ทันมีก็ ครับ ลองเฮ็ดเบิ่งอยู่ มันง่าย ครับ เป็นต้นก็มีหมากโลดพี่น้อง บ่ต้องห่วงดอก โอ้ บ่ได้ว่าต้นเฟินจนบ่เป็นหมาก บ่มีดอก ครับอ้าย ตลาดก็ตลาดตะลี่เป็นจั่งใดครับ ในเรื่องของกล้วยหอมเนี่ย สำหรับอ้ายปลูกมาได้หลายปีนี่ มีแนวทางจั่งใด ส่วนมากเอาชุมชนดีกว่าเนาะ ครับ เพราะว่าเฮาบ่ได้ส่งอิหยังไกลมากมาย เอาชุมชนกิน เขาก็กินดีเด้อพี่น้อง ชุมชน พ่อค้าแม่ค้าในชุมชน แม่น มาเอาไปขายนำ ขายให้พี่น้องเฮากินนำ แม่น คันเฮาเฮ็ดต้นทุนบ่สูง เฮาก็ขายส่ำหนึ่ง เฮาก็ขาย ครับ บ่แม่นว่าอยากได้ 50-60 มันก็ขายยาก โอ้ ส่ำใดเฮาก็ขาย พอขายได้ ขอให้การต้นทุนมันอย่าให้มันสูงเกินนะ ครับ ตัวนี้เฮาก็ เป็นหยังที่ลดต้นทุนน่ะดีที่สุดพี่น้อง มันสิแข่งขันตลาดได้ เพราะว่าคู่มื้อนี้อิหยังมันก็หลายเนาะ ครับอ้าย คนมาเฮ็ดเกษตรหลาย คนเก่งก็หลาย เพราะฉะนั้น คนประหยัดต้นทุนก็คือคนที่อยู่ได้พี่น้อง อ๋อ ประหยัดจนหน่วยทอนี่ค่อยนี่ก็บ่ได้แล้ว ความประหยัดก็คือความสมบูรณ์ก็ให้มีนำนะพี่น้อง ครับผม เออ จั่งซั้นจั่งสิขายได้อยู่ได้ โอ้ อ้ายใส่ปุ๋ยดูบ่ สำหรับกล้วยหอมทองที่เห็นอยู่ในแปลงนี่ เดือนหนึ่ง ช่วงนี้ก็ดูอยู่ เพราะว่าเพิ่นอายุหลายเลยพี่น้อง เดี๋ยวนี้ อายุหลายแล้วเด้นี่ ตามหลักมันควรสิเป็นหมากเป็นหยังกันได้นี่ แต่ว่าช่วงเฮาปลูกฤดูฝนนั่น เฮาบ่ได้เฮ็ดหยัง ใส่เทื่อละนิดน้อยหนึ่ง พอมันประคับประคอง เลี้ยงเพิ่นไว้ซื่อ ๆ แม่น ให้เบิดฝนเฮาจั่งมายาวกันบัด โอ้ เพราะว่าเฮาแก้ไขสภาพดินเฮา มันบ่ได้ออกแบบมาเพื่อปลูกกล้วยอะนะ ครับ ตอนนี้เฮาต้องควรเร่งมันพี่น้อง บ่ให้มันแคะแก่นนะ ให้มันออกมาพอสมควรแหน่ ครับ โอ้ งามทุกแปลง บักหลายหนึ่งพุ้นครับพุ้น สุดลูกหูลูกตา แม่นเบิดครับ กล้วยหอมทองของอ้ายเพิ่น ปลูก แม่น แซม เฮ็ดแก้ไขเอาพี่น้อง ถ้าเฮาบ่ได้เฮ็ดออกแบบมาเพื่ออันนี้โดยตรง ครับ แก้ไขตามสถานการณ์เอา ครับ ถ้าเฮ็ดเพื่อสิเป็นออกแบบมาถูกต้องนั่น เฮาจั่งนับมื้อนับเดือนเอาเลย ตัวนั้นได้อยู่ ตัวนี้มันต้องแก้ไขไปตามสถานการณ์ ฝนแฮงเฮาก็บ่ได้ใส่ เบิด ครับ ฝนเฮาจั่งมาดูแล จั่งซี้นะพี่น้อง แล้วถ้าเป็นอาหารของสัตว์นี่ อ้ายเคยนำไปให้อิหยังแหน่สำหรับต้นกล้วยหอมนี่ ประโยชน์ของเพิ่น เป็นอาหารสัตว์แนวใดได้แหน่ครับ เพื่อพี่น้องเฮา เป็ด อยากเอาไปประยุกต์ พวกเป็ดพวกนี้ก็ได้เด้อพี่น้อง ครับ เป็ด พวกเป็ด พวกเป็ดก็กินได้ พวกงัวก็กินได้ แต่ว่าลำมันต้องอวบๆ เขียวๆ นี่นะ ครับ เป็ด แต่ว่ากับงัว แต่ว่าส่วนมากเฮาก็สับในนี่ล่ะ ให้มันเป็นปุ๋ยก็ดี โอ้ ส่วนมากนี่สับ แม่นๆ สับไปเลย แม่น ออกมา คือก็บ่ได้เอาออกจากพื้นที่หลายปานใด แม่น คือเฮาเฮ็ดปุ๋ยไปในโตเลยจังซี่ ครับผม ทุกชิ้นส่วนมันนี่มีประโยชน์ได้พี่น้อง คือแม้แต่ฮากมันจังซี่ มันก็ชอนไชไป มันตายไป มันก็เป็นช่องว่าง ให้ดินเฮามีอากาศ แม่นนี่ นี่คือประโยชน์มัน แม้ต้นมันตายไปแล้ว มันก็ยังมีประโยชน์อยู่นี่เนาะ คือสร้างดินให้เป็นดินดี เพราะฉะนั้นการสิปลูกอีหยังนี่ อย่าลืมกล้วยพี่น้อง อย่าลืมกล้วยเป็นตัวนำ โอ้ พอขายได้ก็ขายผลผลิตมันเนาะ เฮาก็บ่ได้คาดหวังอิหยังมากมาย นี่นาเราว่าตลอดได้หลายปีนี่อ้ายบ่เคยถิ่มกล้วยเลย แม้แต่จักปีเดียว พออยากฟื้นฟูดินก็เอากล้วย ครับ คือป่าเฮาสร้างป่ามาโดยกล้วยได้นั่น อ๋อ กล้วยกับเฟือง คืออัจฉริยะแฮง เป็นหยังที่ โอ้ คุณค่ามหาศาลแฮงพี่น้อง กล้วยนี่ ก่อนที่สิมีป่า ตอนแรกก็เป็นกล้วยมาก่อน แม่น แม่น กล้วยเฮ็ดให้ดินดี กล้วยกับเฟืองเฮ็ดให้ดินดี ครับ มาสร้างป่าได้ ตอนนี้สิเอาตัวนี้ล่ะสร้างปาล์มพี่น้อง แน่นอนดีๆ ครับ เนี่ย คือปาล์มนี่ไผก็ปลูกได้ ผลผลิตได้เนาะ แต่ว่าเฮาอยากได้ เฮามีความโลภมากแน่ อยากได้หลายกว่าเขา ก็คือเฮาเริ่มสร้าง เห็นบ่นี่ นี่ละ ตัวสิสร้างให้ดินดี โอ้ ความหวังมันหลายอย่างเลยพี่น้อง เฮาหวังลึกๆ ไปหลายๆ อย่าง บ่แม่นว่าหวังแต่ขายกล้วย เกิดดินเฮาดีอีหลี สภาพดินดีอีหลีนี่ ปาล์มเฮางามๆ นี่ เฮาก็ โอ้ นี่ ว่าสิเอาเรื่องกล้วยมันฟัง เพิ่นไปปาล์ม ปาล์ม มันมีอิหยังหลายๆ อย่างก็เลยลามไปพี่น้อง นี่แหล้ว พี่น้องอยากฮู้อิหยังเรื่องกล้วยนั่น ถามพี่บุญเชิดได้ เพราะว่าเพิ่นปลูกกล้วยมา ตั้งแต่กลับมาเฮ็ดเกษตรนำกันนี่ก็ 10 กว่าปี ช่วงที่เฮ็ดเกษตรเต็มๆ นี่ กล้วยคือพระเอกของสวนอ้ายเลย แต่ว่ามีปีหนึ่งเนาะที่มันถืกไอ้พายุทั้งเบิด แม่น ปี 63 ถืกพายุ ก็ยางนาก็เลยมาแทนที่เลย ยางนาก็เลยมาแทนที่ ปกติมันก็สิเป็นสวนเบิดน่ะพี่น้อง นะครับ ถ้าบ่โดนพายุยางนาก็บ่ได้เกิดหรอก เป็นป่ายางนา เดี๋ยวฮอดฤดูกาลจักหน่อยเฮาจั่งมาอัปเดตให้พี่น้องเบิ่ง สำหรับป่ายางนาว่าผู้ใดอยากเฮ็ดจั่งใด เราเฮ็ดผสมผสานได้ดี แล้วก็ใหญ่ไวพอสมควรนะครับ อ่ะ บักกล้วย เดี๋ยวมาอัปเดตให้พี่น้องเบิ่งใหม่ค่ะซั่น ครับ มันเป็นปีเป็นหยังจั่งมาเบิ่ง ครับ พี่น้อง มันเป็นปีเป็นหยังจั่งค่อยมาเบิ่ง เพราะว่ามันเฒ่าหน่อยแล้วนี่ มันสิแก้ไขจั่งใด คือเฮา ในเมื่อมันอายุหลาย เฮาก็สมยูเรียนำพี่น้อง ครับผม ยูเรียนำ ครับ เพราะว่ามันสิได้ขยายต้นมัน นี่ ปกติเพิ่นก็บ่ใส่หรอก พวกเพิ่นเฮ็ดตามอันนี้เพิ่น แต่ว่าเฮามันกล้วยเฮาแก่แล้ว เฮาก็ต้องใส่นำ ครับผม ผสมเพื่อให้เพิ่นแตกใบแตกหยังไว้ แม่นๆ ขยายลำต้นให้เพิ่นอวบขึ้นมาจักหน่อย ครับ เพราะฉะนั้นมันสิบ่ได้หลายหวีนะ คือมันเฒ่าน้อยแล้วเนี่ย นี่เห็นบ่น่ะ ต้องมาแก้เนาะ เออ มาแก้ไขสถานการณ์ ครับ เอา แต่ว่าก็มีแต่เหง้าใหญ่ๆ ครับพี่น้องเอ้ย ทั่วไร่ทั่วสวน นี่บ่ทันได้ว่าสิมีใบที่สิออกปีเด้ ยอดบางยอดก็กำลังเริ่มนี่ เครือนี่กำลังเริ่มสิออกปีนั่นล่ะนะ เครือยอดสั้นนะเนาะ ทรงคืออยู่ ทรงคือ แต่ว่า ใบก็ส่อยเบิดพี่น้อง บางใบส่อยลมก็แฮง เอา เดี๋ยวเฮาจั่งมาอัปเดตกันใหม่ครับอ้าย สำหรับความรู้ ผู้ใดอยากรู้ก็คอมเมนต์เข้ามา เดี๋ยวบ่าวสีสิเอามาถามพี่บุญเชิดให้ แล้วก็เฮ็ดเป็นคลิปหน้าให้กับพ่อแม่พี่น้อง อ่ะ มื้อนี้ขอบคุณสำหรับความรู้หลายๆ เดี๋ยวคลิปหน้าพ้อกันใหม่ครับอ้ายครับ ครับ สวัสดีครับ สวัสดีครับ